హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఇవాళ వ్లాగ్ ఏమంటే కొత్తగా ఒక స్టోర్ అయితే ఓపెన్ అయితే అయిందనమాట హైదరాబాద్లో. అంబానీ వాళ్ళు అయితే ఓపెన్ అయితే చేశారు. స్టోర్ పేరు వచ్చేసి యూస్టా అనమాట. ఇది వచ్చేసి మన హైదరాబాద్లో శరత్ సిటీ క్యాపిటల్ మాల్ అయితే ఓపెన్ అయితే చేశారనమాట. దాన్ని ఏఎన్బి మాల్ కూడా అంటారు, మహేష్ బాబు మాల్. సో మనమైతే వెళ్దాం, ఒకసారి ఎక్స్ప్లోర్ అయితే చేద్దాం ఎలా ఉంది, ఏమి ప్రైజెస్ ఎలా ఉన్నాయి అనేది. లెట్స్ స్టార్ట్ ద వీడియో ఫ్రెండ్స్. ఈ మాల్ వచ్చేసి ఎక్కడుందంటే మనకు గచ్చిబౌలిలో ఉందన్నమాట. మీరు చూస్తున్నారు కదా ఎదురుగా, అదే షాపింగ్ మాల్. చాలా పెద్ద మాల్ అండ్ చాలా ఆఫర్స్ కూడా ఉంటాయి అనమాట. ఎప్పుడు మాల్ అయితే మంచి మంచిగా అయితే దొరుకుతాయి మనకు. వచ్చేసి బ్రాండ్స్ అన్నీ, చాలా బ్రాండ్స్ అయితే అవైలబుల్ ఉన్నాయి అనమాట ఈ మాల్లో. సండే కదా, ఇవాళ ఫుల్ ట్రాఫిక్ అయితే ఉంది. మాల్ ఎంట్రన్స్లో నుంచి అయితే లోపలికి అయితే ఎంటర్ అయితే అవుతున్నాను. సో బైక్ అయితే పార్క్ అయితే వేసాను B2లో. ఫుల్ రష్ అయితే ఉన్నారు, సండే కదా. అండ్ ఇది వచ్చేసి మనకి ఎక్కడుందంటే లోయర్ గ్రౌండ్ ఫ్లోర్లోనే ఉందన్నమాట. మనకు బైక్ పార్క్ చేసి పైకి రాగానే మనకు వచ్చేసి ఎక్స్లేటర్ నుంచి రైట్ సైడ్ తిరగంగానే కనపడుతుంది. చూస్తున్నారు కదా, ఇదే అనమాట స్టోర్ వచ్చేసి. సో ఇంకా స్టోర్ లోపలికి అయితే వెళ్దాం. ఫుల్ క్రౌడ్ అయితే ఉంది లోపల, అయితే కనపడుతుంది మనకి ఈ నుంచి. ఒకసారి లోపలికి అయితే వెళ్దాం, చూద్దాం, మరి ఎక్స్ప్లోర్ చేద్దాం ప్రైజెస్ అవన్నీ ఎలా ఉన్నాయని. బెస్ట్ పార్ట్ ఆఫ్ ది స్టోర్ ఏంటంటే మనకు వచ్చేసి ఇక్కడ ప్రతిదీ 999 లోపలే ఉంటుందన్నమాట ప్రైజెస్ అనేవి. ఇంకా ఎక్స్ప్లోర్ అయితే చేద్దాం. రైట్ సైడ్ టీ షర్ట్స్ అయితే కనపడుతున్నాయి, కొన్ని చూద్దాము. కలర్స్ కూడా చాలా అయితే ఉన్నాయి. ఇక్కడ మనకు వచ్చేసి స్మాల్ నుంచి XXL వరకు సైజెస్ అయితే దొరుకుతాయి అనమాట. అందరికి ఉంటాయి, అబ్బాయిలకి, అమ్మాయిలకి, పిల్లలకి అందరికి దొరుకుతాయి. సో టీ షర్ట్ వచ్చేసి XXL అయితే తీసాను. ప్రైస్ చూద్దాం. ప్రైస్ వచ్చేసి 199. టీ షర్ట్ కూడా బాగుంది, క్లాత్ కూడా అయితే ఎక్సలెంట్ అయితే ఉందన్నమాట. ఇంకా చూద్దాం మనము. టీ షర్ట్స్ అయితే చాలా అయితే ఉన్నాయి, ఇంకా కలర్స్ కూడా చాలా అయితే అవైలబుల్ ఉన్నాయి. సో ఇవన్నీ మనకు వచ్చేసి 199 అయితే పడతాయి అనమాట టీ షర్ట్స్ కాస్ట్. ఇంకా ఎక్స్ప్లోర్ చేద్దాం, చూద్దాము ఇంకా టీ షర్ట్స్ ఏమున్నాయి అనేది. అండ్ ఇక్కడ కూడా ఏవో టీ షర్ట్స్ ఉన్నాయి, చూద్దాం ఇవి కూడా. టీ షర్ట్ ప్రైస్ అయితే చూద్దాం ఇప్పుడు. ఓకే, ఇది వచ్చేసి 399 టీ షర్ట్స్, హాఫ్ టీ షర్ట్స్ ఇవన్నీ. ఇంకా మీకు అన్నీ అయితే చూపిస్తాను నేను వీడియోలో విత్ ప్రైజెస్తో. టీ షర్ట్స్ ఏవో, ప్యాంట్స్ ఏవేవి ఉన్నాయి అనేది. సో వీడియో అయితే లాస్ట్ వరకు అయితే చూడండి ఫ్రెండ్స్. సో మీకు అన్ని ప్రైజెస్ అయితే తెలుస్తాయి. ఇది వచ్చేసి 699 టీ షర్ట్స్ ఇవి. కలర్స్ కూడా అసలు క్రేజీ అయితే ఉన్నాయి. అండ్ ఇవి వచ్చేసి 499 అనమాట. బాగున్నాయి కలర్స్. అండ్ ఇక్కడ మనకు హుడీస్ కూడా దొరుకుతాయి ఫ్రెండ్స్. హుడీస్ చూడండి, హుడీస్ వచ్చేసి 799. అండ్ ఇవి వచ్చేసి 399 అనమాట టీ షర్ట్స్. సండే కదా, ఫుల్ క్రౌడ్ అయితే ఉంది. మనకి జాగర్స్ కూడా ఉన్నాయి ఇక్కడ, లోయర్స్ జాగర్స్ కూడా. ప్రైస్ అయితే చూస్తాను మీకు ఒకసారి. 699 ఇదనమాట. అండ్ ఇది వచ్చేసి నార్మల్ జీన్సెస్ అండ్ క్యాజువల్స్ 799 ఉన్నాయి. ప్యాంట్ అయితే లార్జ్ సైజ్ 38 సైజ్ కూడా సేమ్ కాస్టే ఉంది చూడండి, 799 ప్రైస్. అండ్ ఈ టీషర్ట్ అయితే నాకైతే నచ్చింది అనమాట. ఇది 599 ఉంది. సో సెలెక్ట్ అయితే చేశాను. అండ్ చెప్పులు, షూస్ అన్నీ దొరుకుతాయి ఇక్కడ. ఇవి లేడీస్ అనమాట, 699. మొత్తం ఇవన్నీ లేడీస్వే. అండ్ 999 అనమాట అవి కలెక్షన్ అక్కడ. ఇక్కడ 499 కలెక్షన్ ఇవి వచ్చేసి. స్టోర్ కూడా అయితే పెద్దగా ఉంది ఫ్రెండ్స్, మరి అంత చిన్నగా ఏం లేదు, స్టోర్ పెద్దగానే ఉంది. షూ కూడా బాగున్నాయి, 999. ఈ బ్లాక్ షూ కూడా బాగా నచ్చినాయి నాకు, బాగున్నాయి. కాస్ట్ వచ్చేసి 799 అనమాట ఇది. అండ్ ఇక్కడ మనకి షూతో పాటు బ్యాగ్స్ కూడా దొరుకుతున్నాయి. చూసారు, ఇవే బ్యాగ్స్, వాళ్ళ బ్రాండింగ్ బ్యాగ్సే. ప్రైస్ ఎంత ఉందంటే ఇది వచ్చేసి మనకు 699 ఉంది ప్రైస్ వచ్చేసి. క్యాప్స్ కూడా ఉన్నాయి వాళ్ళవి. క్యాప్ 399 అయితే ఉందన్నమాట.
ఇవన్నీ లేడీస్ టీషర్ట్స్. లేడీస్ కలెక్షన్ కూడా బాగుంది ఫ్రెండ్స్, ఒకసారి అయితే వెళ్ళి చెక్అవుట్ అయితే చేయొచ్చు మీరు. అండ్ అలాగే కొన్ని నేను సెలెక్ట్ చేసి ట్రై అయితే చేశాను, అవి కూడా మీకు చూపిస్తాను వీడియోలో, చూడండి ఒకసారి మరి. బెస్ట్ పార్ట్ ఏమంటే మనకి ఇక్కడ సెల్ఫ్ చెక్అవుట్ కూడా ఉందన్నమాట. ప్రజెంట్ వచ్చేసి స్టోర్లో 2 అయితే ఉన్నాయి, ఇంకా మనం క్యూలో కూడా వెయిట్ చేయాల్సిన అవసరం అయితే ఉండదు. ఇంకా వాళ్ళైతే ఇంక్రీజ్ అయితే చేస్తారంట సెల్ఫ్ చెక్అవుట్స్ అనేవి, అక్కడైతే కనుక్కున్నాను. సో ఈ వ్లాగ్ అయితే ఎంత అనమాట ఫ్రెండ్స్, మళ్ళీ నెక్స్ట్ వ్లాగ్లో అయితే కలుద్దాం. బాయ్ ఫ్రెండ్స్. Tell me pretty lies, look me in the face, tell me that you love me, even if it's fake.